พออากาศเริ่มหนาวนี่โรคเก่าก็อยากกำเริบโลดเด้ นั่นก็คือโรคน้ำบ่อยากอาบหั้นนะทุกคน ตอนเช้ามื้อนี้อากาศเย็นแฮง ขนาดว่าย่างตัดยางอยู่ยังรู้สึกว่าหนาวเลย เมื่อคืนนี่ก็หนาวคือกัน แต่ว่ามื้อนี้หนาวกว่า หนิงเลยใส่เสื้อแขนยาวสองโตพุ้นแหมตอนย่างตัดยาง แต่ปานนั้นก็ยังรู้สึกว่าเย็นหั้นนะ ช่วงตี 3 ตี 4 ก็คือแบบว่าฮอดบ่อยากหยุดหั้นนะทุกคน มันหนาว และในตอนเช้าของเฮามื้อนี้ก็บ่สว่างเด้ ในมื้อที่อากาศหนาวเฮาก็ยังแล้วไวอยู่ ค้างหวดข้าวไว้แป๊บเดียวเท่านั้นฟ้าก็สว่างพอดีเลย พอดีเหมาะเจาะเนาะทุกคน หวดข้าวสุกเฮาก็สิได้ไปเก็บน้ำยาง แต่ว่าก่อนที่หวดข้าวสิสุกนั้น เฮาก็สิมานั่งผิงไฟซะก่อนเด้ เพราะว่ามันเย็น พอได้นั่งหน้าเตาไฟแล้วก็สิเป็นอุ่นๆ ความอยากหลับอยากนอนก็มานำเด้ล่ะบาดนี้ หาวอยู่ว่อนๆ อยู่เด้ทุกคน ปกติค้างหวดข้าวไว้แล้วแล้วสิไปนอนเปล แต่ว่ามื้อนี้บ่ได้เนาะจ้ะ เพราะว่าอากาศมันหนาวมันเย็นหั้นนะ ก็เลยได้มาสิงอยู่ในหน้าเตาไฟ ง่วงก็ง่วง อยากหลับก็อยากหลับ บรรยากาศฟ้าใกล้สิสว่างนี่มันเป็นจั่งซี้นี่เอง ปกติก็สิเห็นแต่ฟ้าแจ้งกลางปากหั้นนะ บ่ค่อยเห็นฟ้าจั่งซี้ มื้อนี้บรรยากาศดีดีทุกคน